วัสดีค่ะ YouTube นะคะ พรนิสา แฟมิลี่ รายงานตัวนะคะ กำลังว่าจะออกไปหาซื้ออาหารเจกินนะคะ มื้อนี้กินเจค่ะนะคะ เมื่อวานบ่ได้กินนะคะ มื้อนี้กินเจนะคะ เดี๋ยวไลฟ์สดแล้วนะคะ จะออกไปหาซื้ออาหารกินเจกันนะ อาหารเจนะคะ อาหารเจเป็นอาหารที่อร่อยค่ะ ค่ะ เอฟซี น้องหล่าทั่วโลกทั่วประเทศนำเด้อค่ะนะคะ เอฟซี นะคะ ค่ะนะคะ เดี๋ยวลูกเต้ยลงแล้วพี่พรก็จะขึ้นไลฟ์ค่ะนะคะ เพราะว่าพี่พร เดี๋ยวพี่พรขึ้นไลฟ์แล้วนะคะ แล้วที่นี่ก็ เดี๋ยวก็รู้สึกว่าบัตรตอนนี้เหลือ 194 ใบแม่นบ่ค่ะนะคะ นี่นะคะ ยอดบัตรนะคะ 194 ใบนะคะ เต็ม 2,000 เด้อค่ะ เอฟซี นะคะ ขอบคุณหลายๆเด้อพ่อๆแม่ๆนะคะ พ่อๆแม่ๆของน้องอยู่เมืองนอกอะ USA แดอย่างนะทุกประเทศนะคะ ขอบคุณหลายๆที่เป็นกำลังใจให้น้องเนาะนะคะ เอฟซี นะคะ ขอบคุณหลายๆค่ะนะคะ บัตรน้องตอนนี้เหลือ 194 ใบนะคะ เอฟซี ที่ได้ยินเสียงลุงเต้เว้าเนาะนะคะ เอฟซี นะคะ เป็นกำลังใจให้น้องเด้อนะคะ มื้อนี้วันที่เท่าไหร่ วันนี้วันที่ 3 แม่นบ่นะคะ วันที่ 3 เนาะ มื้ออื่นนะคะ มื้ออื่นน้องก็สิ มื้อนี้วันที่ 3 เนาะ วันที่ 3 วันพฤหัส วันที่ 4 นะคะ น้องสิซ้อมนะคะ น้องสิไปซ้อมเพลงนะคะ วันที่ 4 นะคะ แล้ววันที่ 4 นะ น้องบอกวันที่ 4 เนาะนะคะ ไปซ้อมเพลงนะคะ แล้ววันที่ 5 นะคะ กลุ่มปิดของพวกเขานะคะ รำละครนะคะ รำละครวอนแฟนนะคะ กลุ่มปิดของพวกเขาเด้อค่ะ เอฟซี นะคะ วันที่ 5 นะคะ อยู่สะหวันนะเขตเด้อค่ะ เอฟซี นะคะ เป็นกำลังใจกัน เป็นกำลังใจให้น้องเนาะนะคะ เพราะว่า EP 7 แล้วนะคะ EP 7 แล้วนะคะ รำละครวอนแฟนนะคะ หลังจาก EP 7 แล้วนะคะ เราที่นี่ก็จะมีกลุ่มปิดนะคะ เอฟซี นะคะ บ่แม่น บ่แม่นค่ะนะคะ หลังจาก EP 7 แล้วก็จะมีแบบว่าน้องสิถ่ายเอ็มวี ว่าสิถ่ายอยู่ทางไหนนะคะ รู้สึกว่าน้องบอกว่าอยากถ่ายอยู่ทางสะหวันนะเขตว่าซั่นเด้นะคะ เรื่องก็บ่แน่เนาะนะคะ เพราะว่าจังใดล่ะ น้องอยากจะถ่ายอยู่ทางบ้านตัวเองนะคะ เห็นเว้าว่าจังซั่นเนาะนะคะ ว่าจังใดนะคะ ว่าจะไปจังใดนะคะ ถ่ายอยู่ตรงไหนนะคะ พอเวลาออกมาแล้ว เฮาก็เป็นกำลังใจให้น้องคือเก่านะคะ เอฟซี นะคะ ปีกว่าแล้วที่ว่าเฮาอยู่นำกันมานะคะ ปีกว่าแล้วนะคะ ที่อยู่กับน้องหล่ามานะคะ น้องหล่าบ่มีเฮ็ดให้ผิดหวังนะคะ มีแต่ว่าเดินหน้าอย่างเดียวนะคะ จัดกลุ่มปิดนะคะ บัตรก็ตอนนี้นะคะ เหลืออีก 194 ใบนะคะ ก็ครบ 2,000 นะคะ ได้หลายอยู่ค่ะนะคะ เอฟซี นะคะ ได้หลายอยู่ ได้หลายนะคะ เราก็กว่าสิถึงมื้อนะคะ กว่าสิถึงมื้อนะคะ เหลืออีก 2 มื้อค่ะ มื้อนี้วันที่ 3 เนาะ ที่ 4 ที่ 5 นะคะ ปิดแน่นอนค่ะนะคะ ปิดแน่นอนนะคะ บัตรน้องหล่านะคะ ครบ 2,000 แน่นอน จะ 2,000 เท่าใดก็ว่ากันไปนะคะ นะคะ EP 7 นี่นะคะ เป็น EP ที่สำคัญมากเลยเด้อค่ะนะคะ ที่มีเพลงรำละครวอนแฟนออกมานำนะคะ พวกเขาก็เตรียมกันเด้อค่ะ เอฟซี นะคะ เตรียมปันกันเนาะนะคะ เอฟซี นะคะ เตรียมปันกัน พี่พลอยก็บ่มีอีหยังที่เว้านะคะ แบบนั่งเว้าอยู่ทุกมื้อทุกมื้อนะคะ ปีกว่าแล้วที่พี่พลอยนั่งเว้าเรื่องน้องหล่ามานะคะ ใครเฮ็ดได้แบบพี่พลอยบ้าง แม่นบ่นะคะ มีคนเบิ่งแด่บ่เบิ่งแด่นะคะ บางเทื่อก็เบิ่งหลายนะคะ บางเทื่อก็เบิ่งน้อยนะคะ แต่ว่าพี่พลอยก็บ่เคยท้อค่ะนะคะ คลิปพี่พลอยคือกันนะคะ บางคนก็เบิ่งหลาย บางคนก็เบิ่งน้อยนะคะ พี่พลอยก็บ่เคยท้อ ถึงจะเป็นเวลาไลฟ์สดคือกันนะคะ พี่พลอยก็บ่ค่อยมีคนเท่าใด แต่ว่าพลอยก็บ่เคยท้อค่ะนะคะ พี่พลอยก็ยังทำงานได้อยู่นะคะ เพราะว่าจังใดล่ะ พี่อยู่เขาก็เข้าใจพลอยนิสาเนาะ ขยันแท้นะคะ ขยันแบบขยันไลฟ์สด ขยันทำคลิปนะคะ พี่อยู่ก็เพิ่นก็เลยสงสาร เพิ่นก็เลยให้เหรียญทุกมื้อนะคะ เหรียญก็ถึงบ่หลาย แต่ว่าก็ได้ทุกมื้อนะคะ เพราะว่าพี่พลอยบ่ท้อนะคะ และพี่พลอยสม่ำเสมอ คลิปช็อตนะคะ พี่พลอยก็ลงสม่ำเสมอ คลิปยาวพี่พลอยก็ลงสม่ำเสมอนะคะ เพราะว่าพี่พลอยไลฟ์สดพี่พลอยก็สม่ำเสมอ เว้นแต่ว่าพี่พลอยมีธุระเท่านั้นนะคะ พี่พลอยบ่เคยท้อ บ่เคยถอย แล้วพี่พลอยก็บ่เคยขอร้องว่าจังใด จังใด จังใดนะ พี่พลอยบ่ขอร้องนะคะ พี่พลอยก็เว้าของพี่พลอยไปจังซี่ล่ะนะคะ แล้วเอฟซีเขาก็มาเบิ่งคลิปให้ ถ้าเบิ่งน้อยแด่ เบิ่งหลายแด่ก็บ่เป็นหยัง แต่สมัยก่อนน่ะหลายอยู่ แต่ว่าสมัยนี้ก็น้อยลงแด่ ก็บ่เป็นหยังกันนะคะ พลอยนิสาก็บ่ท้อคือเก่า พลอยนิสาก็บ่ท้อคือเก่า พี่พลอยก็เฮ็ดของพี่พลอยคือเก่าค่ะนะคะ เอฟซี นะคะ พี่พลอยก็ไลฟ์สดอยู่นี่นะ มีคนเบิ่งแด่บ่เบิ่งแด่ พี่พลอยก็ไลฟ์นะคะ เรื่องทำคลิปทำอีหยังนะคะ พี่พลอยบ่เคยท้อเลยนะคะ บางคนเขาไลฟ์สดเขาบ่เฮ็ดคลิปกันนะคะ เขาบ่เฮ็ดคลิปบ่เฮ็ดอีหยัง ไลฟ์สดนะ เขาบ่ได้ต้องการอีหยังเลย แล้วพี่ยูเพิ่นก็สิมองนะคะ พี่ยูเพิ่นก็สิเบิ่งว่า อ้าว ช่องนี้ไม่ทำคลิปส่ง ไม่ทำโน่นทำนี่ส่ง ไม่ทำคลิปส่ง แล้วเพิ่นสิไปดันเฮ็ดหยังล่ะ แม่นบ่ล่ะ ถ้าบ่ทำคลิปส่งเพิ่น พี่ยูนะคะ ยูทูบเขาเป็นเจ้านายเรา เราต้องทำคลิป ต้องทำคลิปส่ง ไลฟ์สด ทำคลิปสม่ำเสมอ ถึงจะน้อยจะหลายก็ต้องเฮ็ด แต่พลอยนิสานี่บ่เคยนั่นเลยนะคะ เฮ็ดตลอดเลยนะคะ สม่ำเสมอ พี่ยูเพิ่นก็ให้นะคะ ถึงให้บ่หลายพี่พลอยก็ภูมิใจ แต่คนอื่นก็บ่ได้เด้ล่ะ ถ้าเขาบอกว่าเขาบ่เฮ็ด เขาก็บอกว่าเขาบ่ได้หยังเลย ว่าซั่นเดะ บ่ได้หวังอิหยัง บ่ได้หยังเลย ก็บ่ได้คือกันนะคะ ในเมื่อคุณเข้ามาเฮ็ดงานแล้วนะคะ คุณก็จะต้องส่งคลิปส่งอิหยังสม่ำเสมอ ถ้าคุณบ่เฮ็ดนะคะ พี่ยูเพิ่นก็บ่ดัน บ่เชียร์ บ่อิหยังค่ะนะคะ เป็นเพราะอิหยังพลอยนิสาถึงได้นะคะ ก็เพราะว่าพลอยขยันนี่แหละนะคะ เมื่อยถึงจะเมื่อยพลอยก็ขยันนะคะ เว้นแต่ว่าพลอยมีธุระเท่านั้นที่ถึงบ่ขึ้นไลฟ์นะคะ ถึงบ่ขึ้นไลฟ์ มีธุระเท่านั้นนะคะ เอฟซีนะคะ ขอบคุณหลายๆ ค่ะ เอฟซีนะคะ ก็เตือนกันเนาะ บางคนก็บอกว่าจั่งใดล่ะ เห็นช่องป๋าร้องเนาะ เพิ่นก็บอกว่าเพิ่นติดแดงแด่หยังแด่ ว่าซั่นเดะนะคะ เพิ่นติดแดงแด่ เพิ่นก็คือบ่แก้ป๋าร้องนะ เดี๋ยวพลอยสิคุยกับป๋าร้องอยู่เนี่ยนะคะ ติดแดงก็ต้องแก้ออกนะคะ หรือว่าลบทิ้งไปเลย ติดแดงน่ะบ่ต้องเอามาไว้นะคะ ลบออกไปเลยนะคะ เอาป๋าร้องเพิ่นก็ได้เหรียญได้อิหยังอยู่เด้ล่ะ แต่ว่าเพิ่นติดตรงนี้นะคะ พี่ยูเพิ่นก็เลยบ่ให้นะคะ นี่แหละนะคะ เดี๋ยวพลอยก็ว่าสิคุยกับป๋าร้องอยู่ ก็อยากจะบอกกันเนาะนะ ยูทูบนำกันนะคะ แล้วก็พยายามอย่าให้ผิดกฎนะคะ ช่องยูทูบบางช่องเข้ามาก็มาขอซับ มาขอซับนะคะ เข้ามา มาถึงก็มาเติมราคาให้แด่ มาขอซับให้แด่ เว้านะคะ ช่องนะคะ แต่ว่าพอเวลาเขาไลฟ์สดบ่เข้ามาหาเขาเลยนะคะ พอเวลาเขาไลฟ์สดกันนะคะ พอเวลาเขาช่องไหนไลฟ์สดกันนะคะ บ่เข้ามาทักมาทายเลยนะ แต่ว่าเป็นเอฟซีน้องหล่าจั่งใด พลอยก็บ่เข้าใจคือกันนะคะ ถ้าจะคิดว่าสิมาเป็นเอฟซีน้องหล่าแบบนี้บ่แม่นเลยนะคะ พอเข้ามาแล้วนะคะ ก็สิมาเว้าว่าเติมราคาให้แด่เด้อ ซับยังบ่ได้เลย จั่งซั่นจั่งซี้ ให้อิหยัง มาเว้าคำนี้นะคะ เข้ามาแล้วแต่บ่เชียร์น้องหล่า พลอยบ่ค่อยเชื่อนะคะ แบบนี้บ่แม่นเชียร์น้องหล่าค่ะนะคะ บ่แม่นเชียร์น้องหล่านะคะ อยากมาเอาซับ อยากมาให้พวกเขาเป็นนั่นกันแด่ ไปให้นะคะ แต่ผลสุดท้ายนะคะ เอฟซีเพิ่นก็บ่ไปเด้อค่ะนะคะ พี่พลอยไปเบิ่งแล้วนะคะ มีแต่เอฟซีทั้งพวกเขานั่นแหละนะคะ ถ้าอยากหาซับหาอิหยังกันนะคะ ก็ต้องขยันไปหาหมู่นะคะ บ่ใช่ว่าจะให้พวกเขาไปหานะคะ เราก็บ่ได้มาเชียร์น้องหล่า พี่พลอยเบิ่งแล้วนะคะ เบิ่งแล้วพี่พลอยสังเกต พี่พลอยชอบสังเกตเด้อค่ะนะคะ แล้วพี่พลอยก็เป็นคนตรงค่ะนะคะ พี่พลอยก็เป็นคนตรงนะคะ บ่ได้มาเชียร์น้องหล่าเลยนะคะ แต่ว่ามาขอซับขออิหยังจากเอฟซีนะคะ แล้วเอฟซีเขาสิไปให้จั่งใด เพิ่นก็บ่ให้น่ะตัวเนาะนะคะ นะคะ ถ้าอยากหาซับนะคะ เราเดี๋ยวนี้บ่ได้มาเชียร์น้องหล่าเลยนะคะ พี่พลอยเบิ่งแล้วนะคะ บ่มาเลย ช่องไหนช่องไหนก็บ่เข้ามากันเลยนะคะ นะคะ เราสิมาเชียร์น้องหล่าแบบไหนนะคะ เอฟซีเขาก็เบิ่งอยู่แล้ว เอฟซีเพิ่นเป็นคนเว้าเด้นี่ บอกว่าทำไมเดี๋ยวนี้ไม่เข้ากันมาเลย จั่งซั่นจั่งซี้เนาะนะคะ นี่แหละตามที่เอฟซีเว้าเด้อนะคะ ให้สังเกตกันเอานะคะ นะคะ อย่าฉลาดหลายนะคะ พยายามนะคะ ถ้าเฮามาเชียร์น้องหล่าในความจริงใจนะคะ เฮาต้องมา บ่ใช่ว่าเขาช่องไหนไลฟ์สดไว้เฮ็ดอิหยัง บ่เคยเข้ามาเลยค่ะ พลอยเบิ่งอยู่นะคะ บ่เคยเข้ามา เข้ามาก็คือว่ามาขอยอดซับ มาขอหลังคา มันก็บ่แม่นแล้วแม่นบ่ค่ะนะคะ สวัสดีค่ะ